তো ধর্ম লইছি না নি, গ্রামো ইতা মানে না। কিতা করার আছে? মানলে মানুক না, পছন্দ করলে করুক না করুক, আমি যেখান মনে করি ইখান করমু। ওই তো, না না, আর কেউ সাপোর্ট করুক আর না করুক, মায় আর দাদিয়ে করইন। তুমি যদি করো না নি, তে আরো ভালা অইবো। তুমি তো ওটা পছন্দ করো না। আমি অপু বিশ্বাসর ফ্রেন্ড, অপু বিশ্বাসর যত ছবি আছে আমি সবটা দেখি। আমি ডাবল বাটুল। প্রিয়া, এই প্রিয়া, কিতা করস বে? আফা ডাকরা। ই ফোনো কথাত লাগলে, এইন ডাকইন, এইন ডাকইন, খালি ডাকাত ডাকইন। আর কুনু কাম নাই তার। আফা লেখাপড়া করছইন, কিন্তু অশিক্ষিতর লাখান কাম করইন। লেখাপড়া করিয়াও তাইন একটু স্মার্ট অইতা পারলা না। আমার লাখান অইতা, তে না ঠিক আছে। তাইন আমার লাখান না, আল্লাহ বিল্লাহ লইয়া ব্যস্ত থাকইন সারাদিন। আচ্ছা, তোমার লগে পরে মাতমু নে। আফা ডাকরা, না গেলে আবার চিল্লাইবা। আচ্ছা, ভালা থাকো। কিতা অইলো? আইবো নি? নাস্তা আইবো নি? আমি অফিসো যাইতাম, জলদি আও, টাইম দেখো কয়টা বাজে। জি অয়, আইয়ার, চিল্লাইরায় কেনে? একলা হাতে অত কাম করি। কত কামাই দিবে একলা হাতে? হ্যালো। আব্বা, অফিসো যাইতায় না নি? অয়, অফিসো যাইতাম। এই বেটি, খাড়া। কিতা বেটি? তুই দেখি তোর মা যে নায়, তোর মার সার্কাস তুই নসগি দেখি। ও, ইটা আম্মা নি? সরি আম্মা, খেয়াল করছি না। আচ্ছা গো মাই, খাইলাও তুমি। আম্মা একটু জলদি খাইমু নে বেটি। কেনে? তাই অত বড় ফুড়ি এক কাপ চা বানাইয়া খাইতো পারে না নি? অতা করি করি ফুড়িরে মাথাত তুলছো তুমি তাই। আচ্ছা, তুমি মাতিও না, খাইলাও আমার ফুড়িয়ে চা, খাইলাও আমার। মাতিও না, মাতিও না, মাতিও না করি তো মাথাত তুলছো ফুড়িরে। আচ্ছা, সারাটা দিনে যত সময় ঘরো থাকো না কেনে, ফুড়ি গুতার বাড়িত থাকো। চিন্তা করলাম বইয়া, আমি এবার আন্ডা বাদাম খাবাইতাম। এবার যে গো মাই, তারা খাবাইছে, ভালা অইছে। এখন তো ডাকের আম্মা সকাল থাকি কিছু খাওয়ানি অইছে না, উপর কিছু দিলাই, আর তুমি তো কামো বিজি, ওটার লাগি কইতো ওটারে কিছু দেই। ভালা করছো তুই, ভালা করছো। তুই গো মাই আমার দুঃখ খান বুঝস। ও আম্মা, ইলা কইও না। অতদিন আমরারে কষ্ট করি পালছো, অখন তুমারে কিছু আরাম দিতাম না। ও আম্মা, ফাঁক খুঁটাত কাম কররাম, রান্দা বাড়া কররাম, কইয়ার আমার আশ কুন্তায় যে কিতা করে। আম্মা, ইতা চিন্তা করো না, আমি দেখিয়া আইছি, তুমি যে বিজি, ওটার লাগি ভালা করছো রে পুত, আমার মার কাম করছো তো আমার। আচ্ছা আম্মা, আমার লক্ষ্মী পুত, আমার পুতর যে আকল। আচ্ছা আম্মা, ও আম্মা, ছাদর উপরে কিছু কাপড় আছে, ওগুলা আমি আনি। আর তুমি অত সময় থাকি কাম কররায়, যাও বেডো কিছু রেস্ট লও, না হয় শরীর খারাপ করিলে। ও, ধুইয়া দিছলাম কাপড়, ওগুন শুকাই গেছে নি? আমি আনলাম, ইতা চিন্তা করিও না, তুমি রেস্ট লও। আচ্ছা গো মাই, আচ্ছা। তে আর কিতা করতায়? উঠি যাও সাইকেলো। কই যিতাম? যেদিকে দুই চোখ যায়, ওদিকে যাইমু। ওকে, চলো। কিতা খবর ভাই, কিতা চাইরা? তুমি লিমন ভাইর ফুড়ি না? জি, আপনারে চিনলাম না। আমি তুমার এক চাচা, যাইতাম তুমার বাপর কাছে। ও, আপনে আব্বার কাছে যাইতা? আব্বা তো ঘরো নাই, তাইন তো অফিসো গেছইন। অফিসো গেছইন কেনে? জি অয়। ও আচ্ছা। তে কইও বলে ফয়সল চাচার লগে দেখা অইছে। বুঝছো নি গো? যাইগি? জি আচ্ছা। তানরে কইতাম, আব্বারে কইতাম, তাইন আইছলা, চাচা, আমি প্রেম করাম, আব্বা দেখলে কিতা কইবা? এরে, উঠি যাই, আও, বাড়িত যাইগি, বউত সময় দিলাম, বাড়িত চিল্লাচিল্লি অইবা, আও যাইগি। ও, যাইতায় গি নি? আচ্ছা, যাও, আমার মনে মনে কিয়া লাগে, আরো কিছু সময় বইলে আমি খুশি অইলাম অনে। যাইতায় গি যখন কইরায়, তে যাইবায়। আর কালকে রাইত তুমি আমার ফোন ধরিয়া, মানে ফোন ধরছো না, ফোন বন্ধ করি ঘুমাই গেলায় কেনে। উঠো, যাইগি। বাড়িত গিয়া ফোন টোন দিও মনে করি, আচ্ছা, বুঝছো নাকি? ফোন দিমু নে। ইয়া আল্লাহ, ঘরখানতা খালি পড়ি থাকছে আমার লাগের। লাগের আমার ঘরো কেউ নাই। আমার বড় ফুড়িগুতা কলেজো গেলে আমার ঘরখান খালি অই যায়। ফুরু ফুড়ি তুকাইয়া আমি পাইতাম না। কুয়াই তনি কুয়াই গেছে, সারা গাঁও কিমান ঘুরিয়া বেড়ার ঘুরিয়া। কিতা গো ভাবি, টেনশন করো? ইয়া আল্লাহ গো বইন, বও, আর কইরে নি। আমার বড় ফুড়ি কলেজো গেছে, ও দে আমার ঘরখান খালি। সারা দিন কামলা বেটি কাম করি ওদে বই রইছি। আমার হউর গো বইন অসুস্থ মানুষ, বুঝছত নি? এর লাগি আর কুন্তা মাতি না। আমার ফুরু ফুড়িগুতা আস্তা গাঁও ঘুরায়, বুঝছত? একবার তো তাইরে ঘরো মিলে না, খানির সময় কান্দাত খালি। আর বাপ এগু গাঁও, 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 গাঁও করি আমার মাথা নষ্ট। যদি বড় ফুড়িগুতা আমার যদি সাথ দিত না গো বইন, তা আমার আধা জান অনো গেল গিনে। আমার বড় ফুড়িগুতার লাগি বইন দোয়া করিস। তোমার বড় ফুড়ি গো ভাবি যে বালা, বুঝছো নি? আইলে যে চাউ দে, কত মায়া করে, ফুফু ফুফু কইয়া জান দিলায়। আমি জানি না গো বইন, কত বেমারে সেমারে দিন যায়। বড় ফুড়িগুতার বিয়া দেখিয়া মরি গেলাম আমি শান্তি। তুমিও তো গো বইন মা বাপও তো আশা করি বিয়া দিলা, বুঝছো নি? আমিও দোয়া কররাম গো বইন। আল্লাহ তোমার বড় ফুড়িরে শান্তি দেউক, ফুরু ফুড়িগুতারে আল্লাহ শান্তি দেউক। আমার গো বইন, তুই ফুড়িগুতার লাগি আমার দোয়া করিস। আর তুমি তো আইলা জামাই বাড়িত নি। কিতা করবা, তোমার কপাল খারাপ। দোয়া কইরো, হ্যাঁ? তোমার তান দোয়া সবচেয়ে বড়, মুরব্বির দোয়া সবচেয়ে বড়। আমিও দোয়া করমু নে তোমার ফুড়িগুতার লাগি, সমস্যা নাই। আমার বড় ফুড়িগুতার লাগি বইন বেশি করি দোয়া করিস। আর ফুরু ফুড়িগুতারে আল্লাহ শান্তি দিতা, রহমত দান করতা। আর ফুরু ফুড়িগুতার লাগি দোয়া। আচ্ছা গো ভাবি, আচ্ছা, দোয়া করমু। দুদু ভাই, কিতা কররায়? পানি দিরায় নি? ওই, আমার আর কাম আছে নি? ও তো খালি গাছো পানি দিতাম আর তোমার তলে পানি বইতাম। আর তো কুনু কাম নাই। এই, তার দেও, দেও, ভালা করি পানি। ও, তুমি আইছো তা দিতাম, কিলা অখন তোমার তলেও বই। দাদা ভাই, আমার মন্টিরে তোমার মায়া লাগে নি? ওই, ওই, তোমারে যেলা আমার বালা লাগে, তোমার মন্টিরও আমার ওলা বালা লাগে। আমার যে মায়া লাগে, আমার মনো অয় আমার বিছনাত লইয়া তারে লইয়া হুতি থাকতাম, কিন্তু আব্বায় দেইন না, আর মুতি বাগিব দেখিয়া ডরাইয়া নেই না, বুঝছো নি দাদা ভাই, যে মায়া লাগে। সোনা আমার। না, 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 তারে বিছনাত লইয়া ঘুমাইও না। যার জাগা যেখানো আছে, তারে অনো রাখতায়। আর নাইলে তো মাথাত উঠি যিবো। ও দাদা, আও, আমরা গিয়া আটি আই, ঘুরি উড়ি আই, ভালা লাগে না ঘরো, আও, যাই আটি আই। না, না, অখন না, বারে যে রইদ দেখরায় নি। আর অখন যদি বারাই ই টাইমে, তোমার আম্মায় আমারে বালা পাইতা নায়। এমনে তো তোমার আব্বায় বালা পায় না, বুঝছো নি? চলো অখন ঘরো চলো, পরে যাইমুনে বারাইয়া। আও, ঘরো আও। তুমি যেন কইলে আমারে ঘটনাটা, আসলে আমার বড়গু কিন্তু আসলে ঘর থাকি বারই উঠে না। ছোটগু একটু উঞ্চি এলাকাত ঘুরায়, ও বাড়ি ও বাড়ি যায়। আর ই বিষয়ে আমি দেখি আমার বাবার লগে একটু ঘরো মাতমু। আর তুমিও ইতা বিষয় নিয়া কেউর লগে মাতিও না, বুঝছো নি? আচ্ছা। আর আমি ই বিষয় নিয়া একটু ঘরো একটু শাসন করমু, বুঝছো নি রে ভাই? মাতলে তো ইতা শরম। জি ভাই, ইতা বুঝছো নি? শরম ভাই। আই ভাই, তে বালা থাকো, জি ভাই। দোয়া করিও। দাদু, আমিও তো চিত্রনাট্যে নায়িকা কাম করতাম দাদু, তুমি একটু সাপোর্ট করো না, আমি দেখো না কত সুন্দর লাগে, দেখছো? ইয়া আল্লাহ, তোমার দাদিও ওলা আছলা, আর ই বয়সো যদি তোমারে আগে পাইতাম, তে আমি নায়ক অই গেলাম। আচ্ছা। ও। আচ্ছা, না আব্বা ইতা করইন, খালি খেটখেটা করইন, আব্বা তুমি সাপোর্ট করো। তোর বাপের কথা মাতিস না, এ ছোট মানতে ওলা। একবারে খেট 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 করে, ও কত সময় পরে যে সময় আমি বুঝিমু, তুই আমার আবার পাওত ধরবো, আব্বা ভুল অই গেছে, ওটা করো, ওটা করো। তোর বাপের কথা মাতিস তুমি না। একটু কইও আব্বারে, বুঝছো নি? একটু বুঝাইও। কিন্তু আমি দেখো না কত সুন্দর। ওই, ওই। নায়িকা হইতাম। ওই, ওই। এর লাগি তো তোর ঘরে ঘরে আমি আটি, বুঝছস না নি? ওই। কই গেলা কওছাইন আব্বা, ফুড়ি গুতারে লইয়া? হ্যাঁ? সারাটা দিন খাইলাও না, কুন্তা না, কাইন্দা উইন্দা বইয়া বার চাইয়ার। কুনু খবরও নাই তাইনর। কুনানো যে গেছইন, এবলা কিতা কইবা? ও দেখা যার আইরা। ইতার লাগি তুই চিন্তা করিস না, তোর বাপরে আমি ম্যানেজ করবো নে। বুঝছো? আচ্ছা, দাদু, করিও তুমি। আচ্ছা, তুমি তোমার চলো, অসুবিধা নাই। আচ্ছা, এর লাগি তো তোমার অত বালা পাই। ও আব্বা, তুমি সারাটা দিন ই ফুড়ি গুতার লগে টই টই করি কুনানো ঘুরো বা? ও বেটি পুত, তাইর লগে চক্কর উক্কর দিলে আমার শরীরটা বালা থাকে, আর নাইলে তো গরো গর বুঝে অই গেলাম নে। আর তাই যে মাত মাতে, মাতলে আমার মনটা ফুর্তি থাকে, নাইলে তো নানান টেনশনে হয়। তাই থাকায়ও আমি অতদিন খালি আটরাম উঠরাম, আর নাইলে তো কত আগে গর বুঝে অই গেলাম। তুমি আছো আব্বা ও ফুড়িগুর লগে নানি? ও ফুড়ি কি এক জারা তোমার দরদখান বুঝছে? তুমি যে সকাল থাকি কুন্তা খাইছো না, বেমারি মানুষ। তাইর মাত হুনলেও গো মাই আমার পেট ভরি যায়। আগে আমার মায়ার নাতি। তাই যদি মাতে আটে, এর লাগি আমি এখনো মানে সুস্থ আছি। আর গো মাই একেরে বদলা তোমার হরির লাখান মাতে। ও আমার আরো বেশি বালা লাগে রে পুত। জানো নি দাদু, তুমি আর মা ছাড়া কেউ সাপোর্ট করইন না। কিতা এমন করি কওছাইন, সকলে যেলা সাপোর্ট করইন, কেউ আমারে দেখতে পারইন না। আব্বাও না, আফাও না। কওছাইন, কিতা করি? আমি তো তোমারে সাপোর্ট করি, কেউ করুক আর না করুক, ইটার লাগি তুমি কুনু চিন্তা কইরো না, খালি তুমি আমারে একটু সাপোর্ট কইরো। ও আব্বা, আপনে কইন চান, পাগলও যদি অয়, তবু তো আমার, আমি তো মা, আমি কওছাইন তাইরে ছাড়া থাকমু কিলা? বুঝে না, ছোট মানুষ, বয়স অইলে তো এমনেও বুঝবো নে। আপনার ফুয়ায় খালিও গালাগালি করইন, তাইরেও তো দেখতা পারইন না, আমারেও বকইন। আপনে একটু মাতইন যে আব্বা। আচ্ছা বেটি, ইগুর কথা বাদ দেও, ইগু তো মূলতুনিও খেটখেটা, ইগু জন্মিছে বালতুন খেটখেটা। ইগুর কথা মনো লইও না, আমি তো আছি। আর এরে আমি বুঝাইমু নে, বুঝছো নি? দেখো না নি আমার লগে আখতা আখতা কিতা করে। আবার গিয়া কত সময় পর, "ও আব্বা, ও আব্বা," কইয়া কাজ করে। এর দুষু ওলা। আচ্ছা চলো, যাইগি ঘরো। আর ইগু আমার ঘরর লক্ষ্মী বেটি, ইগু ছাড়া আমার কুন্তা বালা লাগে না। আও, ভাত মুখো লইলিছো, আইও। আইও গো মাই। আইও। আজ সুন্দর পিকচার। দাদু ভাই, আও, আও, দাদু, যে সুন্দর ছবি তুলি, দেখো, আইয়া। আপনি তুমি আও, দেখো যে সুন্দর ছবি উঠে। বুড়া কালো দাদারও অনেক শখ, সুন্দর ইয়া ছবি তুলরা, দেখো নি? ওই গো বইন, তুমরা দুইও বইন থাকায়, দাদা তো অখন দুধের পিয়াস পানিত মিটাইরাম, বুঝছো নি? দাও না, আমি দিই, এরে গলা ঠিক করো, তুই সুন্দর ইয়া আল্লাহ, তুই নু আমারে টাইনা টুইনা সবটা ছিড়িলি বেবে। আচ্ছা, আচ্ছা, কোমরো ধরিলিছে বে। কোমরো। আপা, আপা, এ আও না, ওখানে আও না, আমি তুলি আমরা। আচ্ছা, আইও। আচ্ছা, আইও। দেখো, এটা ছবি তুলতে দিন না। যে সুন্দর লাগে আমার সোনামণি। যে সুন্দর দাদু, দেখছো? ওই, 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 ওই। খালি ফটো, খালি ফটো, অত ফটো তুললে কিতা করতায়? খালি দেখে। ফেসবুকো দিতাম। ও। তুমি জানো না নি, ফেসবুকো লাইক পাওয়া যায় যত ছবি দিলে। হাছা নি, লাইক মিলে নি, তার চেয়ে আমি বেশ করি দিমুনে লাইক। ও দাদু, তুমিও তাইর লাখান অইযিরায়। ফেসবুকো লাইক, কিতা কমেন্ট, ইতা বুঝিও না। তুমিও দেখি তাইর লগে রায় দেও সবতাত। তাইর কুনু পড়ার মন আছে নি, ওতা বুঝাইতায়। দাদু হিসাবে কততা বুঝানি যায়। তুমার কথা মানলো অনে, কিন্তু তুমি তো ইতা বুঝানিত যাও না। দেখো চাইন ঘরো গেলে একবার পড়ে নি না, কাম কাজে কতটুক করে। আর সব গো বইন সমান নায়, সব যুদি এক লাখান অইযিত, তে তো আতের পাঁচ আঙ্গুল সমান অইলো নে। আর অগু আছে করি আমি এখনো চলতাম পারি, বুঝছো? নাইলে কত আগে যে বেটো পড়ি গেলাম নে। ও তো তুমরা আছো, আমারে জুয়ান জুয়ান লাগে, বুঝছোস নি? আর ইগু আমার তো একেবারে নয়নের মণি, ইগু ছাড়া আমি কুন্তা বালা পাই না। দেখছো নি, দাদা কত বালা পাইন, খালি তুমরা বালা পাও না আমারে। অইছে, তুমরা দাদা নাতিন অত ঢং তামশাত থাকো। আম্মা কত কাজ কররা, আমি গিয়া আম্মারে সাথ দিয়া কামো। বুঝছস নি? তাইর মার লাগি তাইর আলাদা মায়া। তুই তো ইতা বুঝস না। আমি যেলা তোরে মায়া করি, তাইর মায়ের বেলা তাই মায়া করে। আইও, অখন সন্ধ্যা অই গেছে, অখন রাইতে বওয়া ঠিক না। আইও, আজান পড়বো অখন, ঘরো আয়। একটা ফুড়িন্তরও কুনু খবর নাই, দুইটা ফুড়ি তো না। দেখো চাইন বিছনাপাতির অবস্থা। হ্যাঁ? ইয়া আল্লাহ, আম্মা, ও কষ্ট কররা। কিতা করতাম রে পুত, দেখোস না বিছনার অবস্থা। কিতা গো মাই, আম্মা, একটা কথা হুনো। কও। দাদুই আর পিয়ায় ছাদর উপরে দেখরানি কি মজা করে, এরা ওলা সেলফি তুলে, টিকটক, তে ফেসবুকর কথা কিতা মাতে। দাদুও লই গেছইন আম্মা। ওটি, ইতা তুই কুন্তা তুকাই চুকাইস না। ইতা তোর দাদুই মায়া করইন তাইরে। বুঝস না নি, ইগু হকলর ছোট, ছোট বইন তো তোর, এর লাগি হকলেউ মায়া করইন। আম্মায়ও দেখস না মাতি না কুন্তা, ই ফুড়িগু একটা সঙ্গলি অইগেছে গো মাই। ও আম্মা, দাদুই যদি কিছু শাসন করতা, তে তো তাই ভালা অইলো নে। অউ যে আমি যেলা পড়াত বই, ওলা পড়াত বইলো নে, আমার দিকে কিছু শিখলো নে। তাই ইতা কুনু খিয়ালও নাই, তুমিও কিচ্ছু মাতো না, দাদুইও কিচ্ছু মাতইন না। ও বেটি, ইগু গো মাই তোর বাপর লাখান অইগেছে, উফতা। ইগুরে যদি বুঝাই আম্মায়, ইগু বাইট উল্টাখান বুঝে, বাইট কিন্তু বুঝে না। তে আর কিতা করবে রে মাই? ইগুরে বুঝাইও পারে। ও আম্মা, তুমি অনেক কষ্ট করছো, অনেক বও, আমি একটা চা বানাই তোমার লাগি লই আরে, তুমি পড়তায় নি গো? না আম্মা, তুমি ইতা চিন্তা করো না, আমি একটা চা খাইয়া বাদে গিয়া পড়াত বইমু, ইতা চিন্তা করো না, বও তুমি। আচ্ছা রে পুত। আমি কিতা করতাম কও চাইন? দুগু তো আমার ফুড়ি। আল্লায় ওগুতার যাতে হায়াত দিন, আমার ফুড়িগুতা যাতে সুখে সংসারে পরর পর করি দিলে সংসারখান করতে পারে। আর আমি মা, আমি কিতা করমু? হগু আমার ফুড়ি, ফুড়িগুতায় বুঝে না। আল্লায় যাতে আমার ফুড়িগুতারে বুঝ দেইন, অউ দোয়াখানউ করি আল্লার কাছে। তুমি বাড়ি থাকি আইলা কিলা? তোমার বাড়িত তো বিরাট ঝামেলা চলের তোমারে লইয়া। আরে কইও না, চলের কিতা করবা, সলভ অয় না ইতা। আর দাদু ইতা ম্যানেজ করে। আর এক কাম করি, তোমার কথা নানি দাদুরে কইলিমু, তো দাদুই নানি বাবারে ম্যানেজ করিলিবা, বুঝছো নি? আচ্ছা। তে তুমি তোমার দাদুরে তো কইয়া জো করিও, তোমার দাদু তো খুব মজার মানুষ। ও, দাদু তো মনো করো আর আছইন না, আমি যেখান কই ওখানউ করে। ইতা কওয়ার মতন নায়, বুঝছো নি? যে ভালা পাইন আমারে দাদু। ইতা কওয়ার না, আম্মা আর দাদু বেশি মায়া করইন। আর বাবায় তো মায়া করইন না, খালি খেট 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 করইন। বুঝছি, আর বুঝছি। আফাও তো আরেকজন দেখো না নি। সবর তো মন মানসিকতা সমান না, বুঝছো নি? ইরন ভাই আছইন নি বাসাত? ও ইরন ভাই। জি ভাই। ভাই, আসসালামু আলাইকুম। জি, ভালা আছি, আল্লাহ আখতা। আইও, ঘরো আইও, ঘরো আইও। জি না ভাই, জি না ভাই। আর বইয়া যাও একটু। আমরা আরো ভাই যাওয়ার পথে আচ্ছা আছলাম। ভাই, তে কিতা খবর? দেখলাম ভাই, ওই যে আপনার যে ও নাতিন ওগু, ওখানো মাঝে বাইরে একটা ফুয়ারে লইয়া ইতা মাতামাতি করে। আমি জিকাই দিতাম আপনার ফুয়ারে। চিন্তা করলাম যে ভাই মনে হয় আত্মীয় উত্মীয় লাগতো পারে। ও আইছলাম ভাই। ইয়া আল্লাহ, তে ভাই, কোনটা ও ছোটটা? জি, ও ছোটটা। ওইটা তো বুঝার ব্যাপার। তে আচ্ছা ভাই, আমি খেয়াল রাখমু নে। আর আপনে তো আমার বন্ধু মানুষ, আপনেও খেয়াল রাখইন জানো। মেয়ে মানষর মন তো কওয়া যায় না, ছোট বাচ্চাইন্তর মন। জি, জি। আর ফুয়াগুরে, আচ্ছা দেখি, আমি দেখমু কিতা করে। বুঝছেন? আচ্ছা, তারপরে আচ্ছা। চা খাইবা? জি না ভাই, জি না ভাই। চুলা চা খাই যাইবা ভাই, বহুত দিন না আইছো মানে। আমরা আরো কয় যাওয়ার পথে আছলাম। আচ্ছা, তে বিকালে ফোন দিমু নে একবার। আচ্ছা, আর দেখা করমু নে বাজারো। জি, ওকে, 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 জি, আসসালামু আলাইকুম। তোমার কথা নানি আগে দাদুর টাইন কইলিমু, দাদুয়ে ম্যানেজ করবা আব্বুরে, বুঝছো নি? দেখো, তোমার যেটা ভালা মনো করো, ওটাউ করো। আর আমার কথা অইলো গিয়া, তোমারে দেখি আমি ভালা পাই, তোমারে আমি যেছা লাখান আমি পাইতাম, আমার ওটাউ কওয়া। আচ্ছা, দাদুর টাইন কইলে দাদুয়ে আব্বুরে ম্যানেজ করবা, বুঝছো নি? ওকে, অইবো। তে আর ওকে, উঠো। তুমি এখন বাড়িত যাও, আর আমি যাইরাম বাড়িত, আর তোমারে রাত্রে আমি ফোন দিমু, ফোনটা তুমি দয়া করি ধরিও। আর যদি কুনু বেশেপ থাকে, তে তুমি কাটিয়া দিলাইও, তখন আমি বুঝমু তুমি সমস্যার মাঝে আছো। তে আর ওকে, তুমি যাও। ওকে, যাই, ওকে, by. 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 তোমারে এখান কথা কওয়ার লাগি আইছি। ও, কিতা কইতা? অখান কইতাম, অখন আমার বড় ফুড়িগুতার লাগি যদি ভালা কুনটা একটা ব্যবস্থা করতায়, বা তোমার যদি কুনু জানা শুনা থাকে, মাতো। বড় ফুড়ির লাগি তো মাত কথা, কিন্তু তো ওই যে কথায় কাজে তো মিলে না, একবার অইলে আরেকবার মিলে না। আর এগুলো লইয়া অত চিন্তা উন্তা করিও না, ফুড়িগুতা ভালা, দেখবায় আল্লায় ভালা ঘরো নিয়া দিবা। আর ই ফুড়িগুতা আসলে আমার খুব মায়ার ফুড়ি, যে সময় যেটা কই ওরকম ফুড়িগুতা চলে। ও যে নামাজ রোজা এবং অবসর টাইমে ঘরো পড়াত থাকে, ইতা লইয়া তুমি চিন্তা করিও না। দেখো, অখন যদি ভালা প্রস্তাব উস্তাব পাও, একবারও বাবাজির লগে মাতিয়া, টেকা পয়সার চিন্তা করিও না। টেকা পয়সা যত লাগে, যেন যেতা লাগে, ইতা আমি দিমু। আমি তো মা, আমার তো দুয়ো ফুড়িও সমান, আমার তো চিন্তা অইবো। তুমি খালি চিন্তা করো না, চিন্তা করো না কইয়াও আদায় খাইলাও। মার কুনুদিন চিন্তা কমে নি? সারা জীবন গেলে নি মার চিন্তা কমবো? জীবনেও কমতো না। আমি বুঝরাম দুইও ফুড়ি ঘর তনি গেলে আমি কিলা থাকমু। তুমি তো সারা দিন অফিস লইয়া থাকবায়। আর আসলে ওই যে কিভাবে আমারে তুমি দুষিও না, তুমি আর বাবা আছো বলিয়া ঘরো আসলে আমি অত চিন্তা করি না, তা তো তুমি তাইনও কাবার করিলাও। বুঝছো? কারণ মার কুল তনি দুইটা বাচ্চা গেলে মা কতটুকু নিঃস্ব অয়, অসহায় অয়, একটা মাই বুঝে। তে তুমি বুঝতায়, তুমি যদি বুঝতায়, তে সারাদিন গাউ গাউ করো না, করো থাকতো, বুঝছো নি? গাউ গাউ আমি আর কিতা শখে করি নি? গাউ গাউ করি তো ঘরর এইসব কালচার দেখিয়া করি, বেলাইনে চলাফিরা দেখিয়া করি। লাইনে চলো, আমি ঠান্ডা থাকবো। ও দেখছো নি, আছেও টেলিভিশন, মোবাইল, আর নইলে অগরে অগরে সব করে লেই। আর তুমি আমার ফুড়িনগুতারে দুষো না। তারপরে আমার ফুড়িনগুতারে দুষা খান বাদ দেও। আচ্ছা, ঠিক আছে। চাও খাইবায় নি? তো তোমার মনে হয় যে এক কাপ চা দাও, আবার আস্তা দিন লাগাই দিও না বাগ্গারও গিয়া। তুমি তো আমার তো যে গাইয়ারি। ও আব্বা, কিতা গো? আমার মনে হয় চার কথা কইছিল, কেউ খাইলাও। ইয়া আল্লাহ, তুমি কেনে লইয়া আইলা? তোমার মারে পাঠাইছি চা আনা, তুমি কেনে কষ্ট করি বানাইলা? আব্বা, আমি আগেও বওয়াই দিছি, আম্মা সারাদিন থাকি কষ্ট করা। আল্লাহ মালিক, তুমি থাকতায় তোমার পড়া উড়া লইয়া, কিতার লাগি চা বানাইলা? দেখো গিয়া, হেই মনে হয় এক ডেক বওয়াই দিছো না আরো। কিতা করলা? আছো নি বালা? কিতা গো মাই, তোমার কুনতা লাগবো নি? জি অয় আব্বা, লাগবো। আমি তো আপনারে কইছি না, আমার পরীক্ষার ফিস দেওয়া লাগবো। ও বাবা রে, হো। ঠিক আছে আব্বা। আব্বা, চা ভালা অইছে নি? ওই, ওই, খুব মজা অইছে। আল্লায় তোমারে হায়াতি দউক্কা। ও আব্বা, তে আপনে খাইন, আমি একটু পড়াত বইমু গিয়া। যা, যা, পড়ো গিয়া, মন দিয়া পড়ো। কত নিরাই সিরাই ঘুরি গুটা আমার। আর হিগু দেখছো নি? ও দেখো, দোকানিত যাও গিয়া দেখো, মোবাইল লইয়া কিফার, আমি রে টেলিভিশন দেখলাম। তোমার ভাইর কথা তো কইরায় না নি? ইয়া আল্লাহ, ইখান আর মাতিয়া লাভ নাই গো আফা। তাইন সারা দিন খেটখেটি করবা ঘরো আইয়া হারলে। 5 মিনিটর লাগি তুমি শান্তি পাইতায় নায়। এর কারণে আমি কুনুখানো যাই না। বাপর বাড়ি যাওয়া ভুলি গেছি একবারে। বুঝছো নি? আইও তুমি তাইন। তুমি তাইন আইলে আমার মনখান এক জারা ভালা লাগে। আর নাইলে সারাটা দিন বই থাকি, বন্দি। বুঝছো নি? আমার গো বইন, দুই ফুড়ি অই গেছইন গি দুই লাখান। বড় ফুড়ি আমার বালা। মার খুজ খবর সকলতা রাখইন, মায় কুনানো খাইলাম না খাইলাম। ঠিক আছে। হুরু ফুড়িগুতা আমার, আর কইয়া লাভ নাই। হুরু ফুড়িগু তো অবায় হবায় খালি দৌড়ায় আর কি, একটু সঙ্গিল টাইপর, আর কুনতা নায়। ওগো ভাবি, তোমার ফুড়িগুতা নাই নি, কিছু ফুড়িগু মনে হয় কিছু অশৃঙ্খল, বুঝছো নি? তে খেয়াল রাখিও, দিন মাদান তখন বালা নায়, বুঝছো নি? একটু খেয়াল রাখিও আফা, আমার ফুড়িগুতার বায়। তুমি তো আছো না নি অনো। কুনতা যদি দেখো রে গো বইন, তে আমারে কইও। তবে যাইগি ভাবি, বাক্কা সময় তোমার লগে মাতলাম উতলাম, বুঝছো নি? আর ফুড়িগুতারে খেয়াল রাখিও, যাইগি আমি। ও বেটা ফুতলিমন, তোরে একটা কথা কই রে বাবু। তুই তো কুনতা কইয়া আলি সিধা গাউ ঘর গরম করিলাস। ইতা করিস না। আব্বায় তোরে একটা কথা কই হুন। বাচ্চাইন শিয়ান অই গেছে। তোমরারও খুব কষ্ট করি শিয়ান করছি। তুই তো কুনতার লগে লগ নাই। তো আমরা গার্জিয়ান তোর চাচা যেন, নূর চাচা আমার বন্ধু, আর ও আলাউদ্দিন ভাই। হিদিন আইয়া আমারে একটা কথা কইলো, যে আমার নাতিন প্রিয়ার সম্বন্ধে আর কি। তো আমি ইগু চিন্তা ভাবনা করিয়া দেখলাম ঘটনা হাছাউ। তখন কিতা করা যায় রে, তখন একটা ব্যবস্থা করা লাগবে। ঠিক আছে আব্বা, আপনে তো কইন খালি আমি মাথা গরম করিলাই, খালি গাউ গাউ করি, চিল্লা চিল্লি করি। ঠিক আছে, আমি তো আসলে আমার কাম কাজ লইয়া ব্যস্ততাত থাকি, তো আপনে তো ঘরো থাকইন আব্বা, আপনে তো একটু খেয়াল করতা আছলা। আর ওই দেখউক্কা চিন্তা করি, আমার অউ ফুড়িগুতার কথা, যে সময় আমি ঘরো আই, হয় পাইমু তাইরে পড়াত, আর নইলে পাইমু নমাজো। আর হিগুরে যখন ঘরো আই, দেখি হয় টেলিভিশন দেখাত, আর নইলে মোবাইল লইয়া টিপানিত। আর ঘর থাকি বারইয়া আনলে, যায়গি ও বাড়ি চক্করো, হো বাড়ি চক্করো, ও বাড়ি চক্করো। আসলে আব্বা, ইতা অইলো সব দোষ অইলো আপনার বৌমার। আপনার বৌমা ঠিক নায়, তাই বিচারি অইলো একবারে ঢিলা মানুষ। যেখানো লাগবো কামো, অনো বই দিবো। যে জিনিস বানানিত লাগবো, ইগুন কত বিলে শেষ না করতো, অতিল পর্যন্ত উঠতো নায়। এখন পিয়াজ অউক আর আলু অউক আর তরকারি অউক, ইগুন বানাইতে আছে, বানাইতে আছে, মনো করউক্কা লোকেল গাড়ি। ও আব্বা, আপনে খালি আম্মারে চিল্লাইন কেনে? আপনে তো সারাদিন অফিসো থাকইন, আর আম্মা যে ঘরো কত কাম কাজ করইন, আমরার লাগি লেখাপড়ার চিন্তা, কিলা টেকা জুগানি লাগে, সব চিন্তা করা লাগে। এরপরে দাদুর মেডিসিন আনার, অত চিন্তা করইন। আর আব্বা, আম্মায় প্রিয়ারে সারাদিন বুঝানিত থাকইন, চিল্লাচিল্লি যে আইয়া ঘরো করো আম্মার লগে, তাইরে কত বুঝানি আমিও বুঝাই, তাই অত মানে নি। আর চিল্লাইও না আব্বা আম্মার লগে। আচ্ছা রে গো মাই, তুমি মাতিও না। ও বেটা, আমি তোরে একখান কথা কই ফুত। আমার নাতিনে যেখান কইছে, ইখান ঠিকউ কইছে। তুই তো খালি বৌমারে দুষস। তুই জানোস নি বৌমায় কিতা করে হারাদিন ঘরো? একটা বার অবসর নাই। আর অউ যে আমার নাতিনের কথা কইরে, উড়ন্ত মন, নতুন বয়স, ইতা একটা করেও মাইনষে। এক সময় তুমরাও করছো, তে ইতা চিল্লা চিল্লি না করিয়া অখন কিতা করা যায়, ফুয়াগুরে আইনা দেখি, যুদি পছন্দ অয়, তে ঠিকঠাক করি রাখি দিমুনে। আর অগুরে এক বায়দি ব্যবস্থা করিয়া দিয়া, আর টিপে টাপে অগু দিলাইমুনে। ও আব্বা, আপনে যেখান বালা মনে করইন, অখানউ করিলাউক্কা। বুঝছইন নি? আপনার ফুয়ারে মাতাইবা, দুনিয়ার মাইনষে হুনবো। অয় গো মাই, ঠিক কথা কইছো। আমি যখন অখনো দুনিয়াত বাচ্চা আছি, তে ইটা তো আমারও দায়িত্ব। আর আমি দেখি অউ ফুয়ারে খবর দেই, তার মা বাপের ঠিকানা লই, তার মা বাপের কিছু কইমুনে। আর আমারও বড় নাতিনের লাগি তিন চাইরটা বিয়ার আলাপ আইছে। এক গাছো বড়ই ধরলে 10 জনে ইটায়, কার ইটায় পড়বো কুনু ঠিকানা আছে নি? তা আমি চিন্তা ভাবনা করিয়া আগে অগু শেষ করিলাই, আর বাদে আজকালো টিপায় বইস মারিলিমুনে। হুনো রে বা ভাই, তুমি আমি তো ছোটবেলা একলগে শিয়ান অইছি, তুমি আমার বন্ধু, তুমি তো আমার সব খবর জানো। তো আমার কথা অইলো, তুমি যে কথাটা আমারে কইছিলায়, আমার নাতিনের ব্যাপারে, তো ফুয়াগুরে একটু আমারে মিলাইয়া দেও, আর দেখি খোঁজ খবর লইয়া, ও যুদি ভালা অয়, তাইও তারে ভালা পায়, আর হেও তাইরে ভালা পায়, তে দিলাইমুনে, তুমি কিতা কও? ও ভাইসাব, অউ যে আপনারে কইছিলাম আমি দেখছিলাম, আমি তো একটু অউ ফুয়ার খোঁজ খবরটা লইছিলাম। আচ্ছা। অউ উত্তর পাড়ার রমিজর ফুয়া অইছে। আচ্ছা, আচ্ছা। খুব ভালা মানষর ফুয়া বা। আচ্ছা, আচ্ছা। ফুয়ায়ও লেখাপড়া, চিনছি আমি। হ্যাঁ। ফুয়ায়ও লেখাপড়া করে, খুব ভালা ফুয়া আছে। বুঝছইন নি? আমি দিমুনে আপনারে মিলাইয়া, তার বাপরে লইয়া আইয়া, ইটা একটা ফয়সালা করি দিমুনে আপনারে। ও বা, তুমি আমার বন্ধু মানুষ, আর তুমি যে জাগাত ভালা কই দিছো, তুমি কিতা আমারে এনে বাদো ফালাই দিবায় নি? না ভাই, এর লাগি তো আমি দেখছি গিয়া। অয়, অয়, এর লাগি তো তুমারে কইছি। দেখিয়া ভাই, এক লগে চলছি, আমি জানি তুমার আমার মাঝে, ই এলাকার মানষে জানে আমরা কিলা বন্ধুত্ব। জি, জি। আমার নাতিন অইলে তো তুমারও নাতিন। এর লাগি তো ভাই খোঁজ খবরটা লই আমি, মিলবো ভাই আপনার নাতিন লগে। আচ্ছা রে ভাই, আচ্ছা। তাইলে ইনশাআল্লাহ দুই ভাইয়ে বইয়া আরেক ব্যবস্থা করিলিমুনে। তারা বংশ বিস্তারও ভালা আছে ভাই। ও ভাইসাব, ই কিতা কইন? ইরন মিয়া আমার একবার বাল্যকালর বন্ধু, ছোটবেলার বন্ধু। তানর যে নাতিনিগু খুব ভালা মানুষ, আর তারাও খুব ভালা বংশর মানুষ, বুঝছইন নি? আপনে তো চিন্তা করা লাগের নি। ও নুর ভাই, ই কথাটা তো আমারে আগে কইলে আরো খুশি অইলাম নে। আমি তো মিষ্টি মিঠাই লইয়া আইলাম নে তারার বাড়িত। ও, ইতা পাইমুনে। মিষ্টি মিঠাইর লাগি যাইত নায়। আগে আমরা যাই, গিয়া আগে ঠিকঠাক করি, পরে ইতা পাইমুনে। ইনোর লাগি অত সমস্যা অইতো নায়। আর মিষ্টি মিঠাই ইতা লাগতো নায়। আমার বন্ধু আছে, মাত কথার মাধ্যমে শেষ অইগেলে পরে মিষ্টি মিঠাই আমরা আনমুনে। আর তারা তো অনেক নামি দামি মানুষ, ফ্যামিলিটা খুব ভালা, আমার খুব পছন্দ অইছে। চলউক্কা। আউক্কা, আউক্কা, ইতার লাগি কুনু অসুবিধা অইতো নায়। হায়, হায় রে কপাল। ও ফারিয়া, জল লইয়াও চাই, ঠান্ডা লইয়াও। ফারিয়া? জি, দাদু। ও, ঠান্ডা লইয়াও। তে কাম আর কুনু কথা আছে নি একটা? ওয়ালাইকুম আসসালাম। ও আমার বড় নাতিন। আপনে তো দেখছইন, আপনার তো দেখা আছে, আপনে সব সময় এটা। জি, জি। ও আমার বড় নাতিন। আচ্ছা গো বইন, অখন যাওগি তুমি, রুমো যাও। আচ্ছা দাদু ভাই, ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইরন ভাই, আপনে তো একটা দায়িত্ব আমারে দিছলা, আমিও লইয়া আইছি অউ ফুয়ার বাপরে, আলাপ করউক্কা আপনে। তার লগে তো আমার আগরও পরিচিত। ইখানো যখন সম্পর্ক অয়, আশা করি আমার ফুয়া সুখী অইবো। অয় নুর ভাই, তার লগে তো আমার বউত আগের পরিচয়। ইখান যুদি আগে জানতাম, তাইলে তো কত আগেউ আমি এগু ফয়সালা করিলাম নে। আমরার তো আসলে অইগেছে, যুদি তারার সম্মতি থাকে। আর আপনার নাতিনর লগে আমার ছেলের বিয়া আশা করি অইবো। কিন্তু ইনো আরেকটা কথা অইগেছে, যে আমার একটা বড় নাতিন রইছে, তাইরে আমি আগে কুনুবায় দিলাই, দেওয়ার পরে আমি একটা ব্যবস্থা করমু। আচ্ছা, ঠিক আছে ভাই, অউ বিয়ার মাতটা একটু আউগাইয়া রাখিলাউক্কা। আপনে তো কইছলা আপনার বড় নাতিন রইছে। জি অয়, আপনে আপনার বড় নাতিনর বিয়াটা দিলাউক্কা, আর ছোট নাতিনরেও অগুর বিয়াটাও একটু মাতিয়া একটু আগুয়াইয়া রাখিলে ভালা অয়, আপনারও ভালা অয়, তানরও ভালা অয়। ঠিক আছে আলাউদ্দিন ভাই, আপনার কথা ঠিক। আমরা অখন কথাবার্তা একটু আগুয়াইয়া রাখিলাই, তারপরে আমার বড় নাতিনরে দিলাইলে ইনশাআল্লাহ এগু অইযিবো। ঠিক আছে জনাব, আপনে আপনার বড় নাতিনর বিয়াটারেও আগুয়াইলউক্কা, আর হগুতারেও একটু মাত কথা মাতিয়া আগুয়াইয়া রাখি দিলে একটু ভালা অয়। আমরার তো এখন আর তারিখ ফিক্স করার কুনু দরকার নাই। আপনারার যদি পছন্দ অয়, আমার তো আশা করি আছে। ও একটা ফাইনাল করিয়া না, আমার ইগুও প্রায় আমার মাত কথার মাঝে আছে, তিন চাইরটা মাত আছে, কিন্তু আমি এখনো সাব্যস্ত করতাম পারলাম না যে কুনানো যাইতাম। তোরা দেখিও কি এখনো যাইমুগি ইনশাআল্লাহ, কয়দিনের ভিতরে মানে একটা সমাধান। অসুবিধা নাই, অসুবিধা নাই, কারণ ইনো যেহেতু আপনার পরিচিত বার অই গেছে, আরো ভালা। এই মাতর লাগি আশা করি আমরা আর বওয়া লাগতো না, ফাইনাল তো একটা ডেট ফালাইতাম, আমরা তো একটা বুঝ অই গেছে না। জি, জি। কিতা করি আমরা? জি, জি। তে এক কাম করি নাই, এক মাসের টাইম দেউক্কা আপনে আমারে। এক মাসের ভিতরে আমি এগু দেখবায় না, কুন বায়দি পট্টারে টিপাই বস মারিলিমু, জি। কাম অইযিবো। জি। বুঝছইন নি?